안녕하세요. 테슬라 뉴스를 전해드리겠습니다. 자, 오늘 테슬라 주식이요 794.15달러로 0.24% 상승을 했고요. 장 마감 후에는 794달러로 0.52% 살짝 하락을 하였습니다. 자, 오늘은 762달러까지 하락을 했다가 790달러까지 최고점을 찍고 798달러로 마감을 하였습니다. 이렇게 봉 모양을 보시면은 꼬리가 좀 길게 늘어선 것을 볼 수가 있는데요. 이 모양은 바닥을 딛고 상승한 것이기 때문에 긍정적으로 생각하시면 될 것 같습니다. 주가가 떨어지면 저처럼 사서 들어가려는 사람들이 많다는 뜻이겠죠. 그리고 역시나 장 마감 전에 지지선 위로 말려 올라가는 모습을 볼 수가 있었습니다. 자, 그러면 1분봉 차트를 보시면서 얘기를 해보도록 하겠습니다. 자, 이 보라색 박스가 앞서 보았던 지지선 박스인데요. 박스 밑으로 흘러 내려가는 것을 이렇게 걷어 올리는 것을 보실 수가 있습니다. 그리고 여기서도 한 차례 이렇게 걷어 올렸고요. 그러다가 결국은 이 지지선 밑으로 흘러 내렸는데요. 그리고 12시가 지나면서 주가가 다시 상승하는 것을 보실 수가 있습니다. 이 지지선 안으로 들어가려고 하는 것을 흘러 내렸는데 다시 끌어올리면서 결국은 지지선 위에까지 올라가는 것을 보실 수가 있습니다. 지금 이때 762달러까지 하락을 했었는데요. 저도 오늘 10주 이상의 주식을 매수했습니다. 감사히 잘 받아먹었습니다. 지금 계속해서 테슬라 주가가 흘러내리고 있는데요. 오늘 초반에도 3% 이상 하락을 하였습니다. 그러면서 지금 보신 차트와 같이 오후부터 상승을 하였는데, 그래서 오늘은 왜 하락을 하였고 오후엔 왜 상승을 하였는지 잠시 살펴보도록 하겠습니다. 그 전에 우선 여러분들께 전해드릴 말씀이 있습니다. 저는 이 소식을 알려드리기 전에 수십 개의 기사와 유튜브를 봅니다. 그래서 정보들을 수집 정리하여 알려드리는데요. 저의 생각도 있겠지만 80% 이상이 뉴스와 기사 이외의 여러 정보들을 입수하여 알려드리는 것입니다. 그래서 부정적인 시선으로 바라보는 것을 삼가해 주셨으면 좋겠고요. 저도 사람인지라 부족한 부분이 있을 수 있고 번역되는 부분에서 왜곡이 될 수 있으니 너그러운 마음으로 시청해 주시면 감사하겠습니다. 자, 그럼 테슬라 주가가 왜 하락을 하였는가 이유를 쭉 나열해 보겠습니다. 자, 첫 번째, 1월까지 주가가 너무 많은 상승을 하였습니다. 11월부터 1월까지 100% 이상 상승한 것을 볼 수가 있었습니다. 지금은 너무나 당연한 조정의 길을 걷고 있다, 지지선을 다지고 있다, 이것을 첫 번째 이유로 들 수 있고요. 그리고 두 번째는 1년의 장 중에서 2월은 가장 지루하고 재미없는 달이다. 그래서 주가의 상승폭이 가장 작은 달이다 라고 그냥 생각하시면 될 것 같습니다. 자, 세 번째, 브리지워터 어소시에이츠는 테슬라 보유 주식 35,650주 전량을 매도했다고 SEC에 제출한 자료를 통해 밝혔습니다. 굉장히 인지도가 있는 회사이기 때문에 전량 매도한 것이 영향이 있었던 걸로 보고요. 그리고 네 번째, 동생 킴벌 머스크가 지난 9일에 테슬라 주식을 소유하고 있는 59만 9,740주 중에서 3만 주를 매도하였다. 저는 사실 이거는 전혀 생각을 안 하고 있었거든요. 왜냐면 소유하고 있는 주식이 5% 정도밖에 안 되는 주식을 매도한 것이기 때문에 저는 별 그렇게 크게 생각 안 했는데, 이 관련 뉴스가 굉장히 생각보다 많더라고요. 그래서 이 리스트에 넣었습니다. 주가 하락의 원인, 그 이유 중에 하나입니다. 동생 킴벌 머스크가 3만 주를 매도하였는데, 참고로 킴벌 머스크도 운영하고 있는 사업체가 있습니다. 그래서 자금이 필요해서 판 것이 아닌가 생각이 들고요. 그리고 주식을 매도한 것이 이번이 처음이 아닙니다. 과거에도 한두 차례 매도한 것으로 알고 있고요. 그리고 심지어 일론 머스크 형님도 스페이스X 자금을 마련하기 위해서 테슬라 주식 일부를 매도한 것으로 알고 있습니다. 자, 그리고 다섯 번째, 중국 당국이 테슬라 관계자를 소환하여서 협의하는 과정에서 다른 기업처럼 테슬라도 이제 중국 정부의 억압에 못 이겨 철수하거나 큰 손해를 입게 될 것이라는 대중의 심리가 작용하였다. 또 이것을 다섯 번째 이유로 꼽아봤고요. 그리고 여섯 번째, 테슬라의 많은 자금이 CCIV나 비트코인으로, 즉 다른 투자처로 방향을 틀었다. 이게 여섯 번째 이유입니다. CCIV 같은 경우는 요즘 굉장히 핫하기 때문에 다들 아실 거라 생각되는데, CCIV는 스펙주로서 테슬라의 대항마로 불리우던 루시드와 합병한다는 루머로 인해서 많은 사람들의 관심을 받고 있습니다. 1월부터 현재까지 주가가 500% 이상 상승을 하였고요. 합병 확정설이 현재 돌고 있습니다. 그리고 비트코인은 일론 머스크 형님의 영향으로 5만 달러 이상 크게 상승하면서 전 세계인이 투자에 열을 올리고 있고요. 그래서 테슬라 투자되던 돈이 다른 쪽으로 흘러 들어갔을 확률이 있습니다. 이 6가지 이유가 주가에 영향을 주었다고 볼 수 있겠고요. 그리고 제가 자주 보는 태올람 테슬라에 올인하는 남자 님의
유튜브 영상에서 가지고 온 영상입니다. 시간이 없어서 이렇게 퍼왔는데 여러분께 양해를 구하면서 영상을 잠시 보도록 하겠습니다. How do you feel about Tesla's price now, and are you still adding to your position? Yes, well, as you know, we report our trades every day, and you will see that we have been adding to Tesla. Our confidence in Tesla has grown as we've done research on what ride sharing potentially could add. It could limit the risk significantly. It's a much more profitable business than electric vehicles. And we do think, even though I think there's some debate at Tesla whether or not they should launch a human-driven ride-hailing network, it would be a very good bridge, we think, to their autonomous strategy, and we think they will decide to do that. I don't think anyone has in their models anything for ride sharing. And then as time goes on and we learn about their artificial intelligence expertise, the 30 billion miles they've collected of real world driving data, no one comes close, not even, I think Google might be at 30 million compared to 30 billion. And we know that in the AI world, and autonomous is AI, that the company with the most data and the best quality data will win. So we're pretty excited about autonomous, and the probability of success in autonomous, we believe, is going up, and therefore our price target will probably follow at some point. 아크인베스트 대표인 캐시 우드 님의 인터뷰 영상으로 주가 상승에 큰 영향을 주었다고 보고 있습니다. 요즘 아크가 굉장히 핫하죠. 많은 사람들이 따라 매수하기를 하고 있기 때문에 캐시 우드의 한마디는 충분히 영향력이 있다고 봅니다. 사실 테슬라 관련 좋은 뉴스가 상당히 많습니다. 앞으로 가면 갈수록 테슬라의 영역은 넓어질 것이고 이 부분에 대해서는 다들 알고 있는 사실이라고 생각합니다. 하지만 좋지 않은 뉴스도 2월에 많았거든요. 앞전에 다 말씀드렸죠. 팽팽한 신경전 속에 매도세가 더 큰 상황에서 캐시 우드의 인터뷰는 테슬라 주주들의 불안 심리를 잠재웠다고 생각을 합니다. 가만히 보고 있으면 일론 머스크 형님이 불장난을 하면 캐시 우드 님이 뒷수습을 한 적이 몇 번 있었거든요. 과거 일론 머스크가 재정난으로 파산 위기까지 갔을 때 큰 힘을 실어준 사람이 캐시 우드 님이라고 합니다. 아무튼 주가가 상승한 데 큰 영향을 미친 것이 캐시 우드 님의 이 영상이 굉장히 컸다고 생각을 하고요. 사람들에게 심리적으로 작용을 했다고 보여집니다. 아무튼 오늘 밤 장이 궁금해지는데요. 하락장이 될지 상승장이 될지 두고 봐야 되겠습니다. 아무튼 여유 있으신 분들은 하락장에서 주수시면 되고요. 상승장이면 기분 좋게 차트를 바라보고 있으면 될 것 같습니다. 자, 오늘 테슬라 소식은 여기까지고요. 시청해주신 여러분께 감사를 드립니다. 안녕히 계세요.